నా పేరు అపూర్వ. మా హస్బెండ్ పేరు జ్ఞాన్ ప్రకాష్. మా ఇన్లాస్ వాళ్ళది హైదరాబాద్ అండ్ మా పేరెంట్స్ వాళ్ళది వరంగల్. ఫస్ట్ ఈ హాస్పిటల్ కి మా వదిన అన్నయ్య వాళ్ళు రిఫర్ చేశారు, ప్రియాంక అండ్ రోహిత్. సో మేము ఇక్కడికి వచ్చినప్పుడు మా ఫస్ట్ విజిట్ కన్సల్టెంట్ డాక్టర్ రమ్య మేడంతో అయింది. వి వర్ సో హ్యాపీ. అంటే ఫస్ట్ విజిట్ లోనే మాకు చాలా ఫ్రెండ్లీ అండ్ కంఫర్టబుల్ అనిపించారు. అండ్ ఇక్కడ ఎవ్రీ టైమ్లీ స్కాన్స్ చేసి కొంచెం ఫ్లూయిడ్ తక్కువ ఉంది అని అడ్మిట్ అవ్వమన్నారు క్యాజువాలిటీ అబ్జర్వేషన్ లో. ఇది ఒక అంటే కైండ్ ఆఫ్ హై రిస్క్ ప్రెగ్నెన్సీ అన్నారు. బేబీ 2 కార్డ్స్ మెడలో వేసేసుకుంది. ఓటీలోకి వెళ్ళినప్పటి నుంచి బయటికి వచ్చే వరకు దే టుక్ కేర్ ఆఫ్ మీ సో గుడ్. అండ్ బేబీ కొంచెం ప్రీటర్మ్ అని చెప్పేసి ఎన్ఐసీలో పెట్టారు ఒక 1-2 days. అండ్ వీళ్ళు ఫీడింగ్ ఎలా ఇవ్వాలి అని కానీ, బర్పింగ్ ఎలా చేపియాలని కానీ, ఎవ్రీథింగ్ అన్ని నర్సెస్ కానీ ఎవ్రీథింగ్ వాళ్ళు మాకు నేర్పించి టేక్ కేర్ చేసి పక్కన ఉండి చాలా బాగా చూసుకున్నారు. అండ్ అంబియన్స్ కానీ హాస్పిటాలిటీ ఎవ్రీథింగ్ ఇస్ సో గుడ్. కంఫర్టబుల్ గా టెన్షన్ ఏం లేకుండా ఎవ్రీథింగ్ బాగా చేసి అండ్ హ్యాపీ బేబీని నా చేతిలో పెట్టేశారు. సో హ్యాపీ ఫర్ ఇట్.